మంచి డ్రింక్ గురించి చెప్తాను. డ్రింక్ అనే దానికన్నా ఇది ఒక ఆయుర్వేదిక్ మెడిసిన్ అని చెప్పొచ్చు. సో ఈ హెల్త్ టిప్ చాలామందికి యూజ్ అవుతుంది అనుకుంటున్నాను. ముఖ్యంగా పెద్దవాళ్ళకి, ఇంట్లో ఏజ్డ్ పీపుల్ ఉన్న వాళ్ళకి కానివ్వండి, అలాగే చిన్న పిల్లలకి కూడా ఇది యూజ్ అవుతుంది. అదేమిటంటే పొడి దగ్గు. ఈ మధ్య కాలంలో చాలా మందిలో మనం పొడి దగ్గును చూస్తూ ఉన్నాం. కరోనా వచ్చి తగ్గిన తర్వాత చాలామందికి ఈ దగ్గు తగ్గటం లేదు అనే కంప్లైంట్స్ కూడా ఉన్నాయని డాక్టర్స్ చెప్తూ ఉన్నారు. పొడి దగ్గు అస్తమానం రావటం, గొంతు తట్టేసినట్టుగా ఉండటం, పట్టేసినట్టుగా ఉండడం, ఆ తర్వాత ఒక 2-3 డేస్ తర్వాత మనకి ముక్కు నుంచి ఇంకా మళ్ళీ జలుబు మళ్ళీ బిగిన్ అవ్వటం, అలా రొటీన్గా జరగటం అనేది ఈ మధ్యకాలంలో ఎక్కువగా అబ్జర్వ్ చేస్తున్న విషయం డాక్టర్స్. సో ఆయుర్వేదిక్లో ఒక మంచి కషాయం అంటే కొంచెం లెంతీ ప్రాసెస్, చాలా ఐటమ్స్ అందులో కలుపుతారు. కషాయం కాకుండా మన ఇంట్లో దొరికే చాలా చిన్న విషయాల్ని తీసుకొని మనం ఈ పొడి దగ్గు బారి నుంచి బయటపడవచ్చు. అదేమిటంటే ఫస్ట్ ప్రతి ఇంట్లో మీకు తెలుసు కదా, 24 అవర్స్ ఆక్సిజన్ ఉన్న మొక్క ఏంటి? మనందరికీ తెలిసిన విషయమే తులసి. తులసి ఆకులు ఒక 10 తీసుకోండి. 10 తులసి ఆకులు, ఒక స్పూన్ నిమ్మరసం, పది ఆకులండి ఇవి. సో నిమ్మరసం, ఒక స్పూన్ తేనె, మిరియాలు, ఇవి కూడా ఒక 10 తీసుకోండి. సో ఇలా ఇవి మాత్రం కంపల్సరీ ఉండాలి. ఉన్న తర్వాత మనం ఏం చేయాలి, ఎలా చేయాలి? ఒక గ్లాస్ నీరుని తీసుకోండి. పెద్దవాళ్ళైతే 1.5 గ్లాస్ తీసుకోవాలి. అదే పిల్లలైతే కనుక 1 గ్లాస్ నీరు సరిపోతుంది. పెద్దవాళ్ళకి ఇప్పుడు నేను చెప్పినట్లుగా పెద్దలైతే 1.5 1.5 గ్లాస్ వాటర్ తీసుకోవాలి. గ్లాసు నీరు. అదే పిల్లలైతే 1 గ్లాస్ సరిపోతుంది. 1 గ్లాస్ నీరు సరిపోతుంది. సో ఇది ప్రాసెస్. మనం రెగ్యులర్గా ఇది పాటించటం వలన పొడి దగ్గు బారి నుంచి బయటపడవచ్చు. అది ఎలానో తెలుసుకుందాం. సో మామూలుగా తులసి వాటర్ని తీసుకొని బాగా మరిగించాలి. బాగా మరిగించడం అంటే ఎంత మరిగించాలి అని మీకు మళ్ళీ డౌట్ రావచ్చు. తులసి ఆకులు, ఓన్లీ తులసి ఆకులు మాత్రమే తీసుకొని వాటర్లో వేసి 1.5 గ్లాస్ వాటర్లో వేసి బాగా మరిగించండి. అది హాఫ్ వాటర్ అయిపోవాలి. అంటే మనం తీసుకున్న క్వాంటిటీ హాఫ్ అవ్వాలి. అయిన తర్వాత నిమ్మరసం 1 స్పూన్, అలాగే 10 మిరియాలు తీసుకొని బాగా పొడి చేసి ఆ పొడిని కలిపి అది రెగ్యులర్గా పరగడుపున, బాగా గుర్తుపెట్టుకోండి, పరగడుపున. సో పరగడుపున గనక ఆ వాటర్ తాగినట్లయితే పొడి దగ్గు బారి నుంచి కరెక్ట్గా 7 డేస్లో, 7 రోజులు, ఓన్లీ 7 డేస్లో మీరు ఆ బాధ నుంచి బయటపడతారు. మళ్ళీ చెప్తున్నాను ప్రాసెస్. చిన్న పిల్లలైతే హాఫ్ గ్లాస్ అంటే మనం టీ గ్లాస్ అవుతుంది. పెద్ద గ్లాస్ వాటర్ తీసుకుంటే అంటే 1/2 లీటర్ నీరు తీసుకుంటే మీకు అందులో హాఫ్ వాటర్ అయిపోతుంది. పెద్దవాళ్ళకైతే ఇంకాస్త ఎక్కువ అవుతుంది. ఎక్కువ తాగాలి కూడా వాళ్ళ ఏజ్కి తగ్గట్టు. 60-70 ఇయర్స్ వాళ్ళకైనా ఏ దగ్గు బారిన పడినా, అంటే లైక్ మీకు ఆస్తమా ప్రాబ్లం ఉండి, లేదా పొడి దగ్గు బారిన కానివ్వండి, లేదా జలుబుతో వచ్చిన దగ్గు కానివ్వండి, ఇలా ఏ దగ్గు బారిన ఉన్నా మీకు అలాంటి ప్రాబ్లం ఉంటే ఖచ్చితంగా ఈ కషాయాన్ని ఇలా తీసుకోండి. కషాయం అనే దానికన్నా ఈ
ఇలా తాగిన వాటర్ వల్ల మీకు ఇమ్యూనిటీ బూస్టర్, ఇమీడియట్గా ఇమ్యూనిటీ పవర్ పెరుగుతుంది. రెగ్యులర్గా ఒక వారం రోజులు పాటించడం వల్ల ఇమ్యూనిటీ పెరగడం జరుగుతుంది. అలాగే మీకు దగ్గు నుంచి ఉపశమనం ఇమీడియట్గా లభిస్తుంది. మిరియాలు కానివ్వండి, అలాగే తులసి ఆకులు కానివ్వండి, చాలా చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. ఇంకొక ముఖ్యమైన విషయం ఏంటి అంటే, మీకు బాగా జలుబుతో వచ్చిన దగ్గు అయితే కనుక నిమ్మరసాన్ని స్కిప్ చేయండి. జలుబుతో దగ్గు వస్తుంటే కనుక నిమ్మరసాన్ని స్కిప్ చేయండి. మరి నిమ్మరసం ప్లేస్లో ఏం తీసుకోవాలి అని అంటారు. అయితే ఈ నిమ్మరసం ప్లేస్లో ఏం చేయాలి అంటే సొంటి, చిటికెడు, సొంటి పౌడర్ ఉంటుంది కదా, సొంటి పౌడర్ని చిటికెడు వేసుకొని చక్కగా కలుపుకొని తాగాలి. ఎవరు? కేవలం జలుబుతో వచ్చిన వారు మాత్రమే, లేదా మీరు ఖచ్చితంగా నిమ్మరసంతోనే వేసుకోండి, సొంటి పౌడర్ అక్కర్లేదు. ఓకే. లేదా మీకు సొంటి పౌడర్తో కూడా కలిపి జలుబు ఎఫెక్ట్ అయ్యే సూచనలు కనిపిస్తున్నాయి మాకు, ముక్కు శ్వాస పీల్చుకోవడానికి కాస్త ఇబ్బందిగా ఉంది అనే ఫీల్ మీకు అనిపిస్తుంది అనుకోండి, చక్కగా చిటికెడు వేసుకొని నిమ్మరసం కూడా కలుపుకొని తాగే ప్రయత్నం చేయండి. సో ఇవన్నీ కూడా కలుపుకొని ఇలా తాగటం వల్ల చాలా దివ్య ఔషధంగా పనిచేస్తుంది. దగ్గు 100% మీకు ఎఫెక్టివ్. అంటే ఎంత ఎఫెక్టివ్ అంటే మీరు వారం రోజుల తర్వాత, ఈ వాటర్ తాగిన వారం రోజుల తర్వాత అసలు మీకు దగ్గు అనే మాటే ఉండదు. ఒక్కసారి మీరు వాడి చూడండి. అది ఎలాంటి దగ్గైనా కానీ తప్పకుండా ఉపశమనం పొందుతారు. హోప్ యూ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. అలాగే తెలుగు పాపులర్ టీవీని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.